ఒక జీవితాల్లోంచి రాసుకొని ఎక్కడ పొల్యూట్ కాకుండా ఈ రెగ్యులర్ సినిమాలను మించి ఒక జీవితాన్ని తెర మీద ఆవిష్కరించాలని పట్టుదలతో ఉండి నా ప్రొడ్యూసర్స్కి నా ఇంటెన్షన్ని ప్రాపర్గా తెలియజేస్తే వాళ్ళు నాకు ఇచ్చిన సపోర్ట్, నువ్వు అలాగే తీయి, నువ్వేమనుకుంటున్నావో అదే తీయి అని నా చేత చేయిస్తే ఈరోజు తెర మీద స్క్రీనింగ్ అవుతున్నప్పుడు ఆడిటోరియం ఒక దృశ్య కావ్యం, ఒక పొయిటిక్ లవ్ స్టోరీ, ఒక ప్యూర్ లవ్ స్టోరీ, ఒక రియలిస్టిక్ లవ్ స్టోరీ, ఇట్లా రకరకాలుగా మాట్లాడుతున్నారు. నేను కథ రాసుకుంటున్నప్పుడు నా డెస్టినేషన్ ఒక కథ చెప్పడం, అది ఆడియన్స్కి నచ్చాలి, వాళ్ళు ఎంటర్టైన్ అవ్వాలి, వాళ్ళు ఆ 87కి ట్రావెల్ అయ్యి దాని అనుభూతిని చెందాలి. ఆడిటోరియం బయటికి వస్తున్నప్పుడు దొరసానిలోని రాజు దొరసాని పాత్రలు వాళ్ళతో వెళ్ళాలి, వాళ్ళని హంట్ చేయాలి. ఇది నా ఎయిమ్. అది ఈరోజు ఎగ్జాక్ట్గా అదే జరుగుతుంది. ఈ వర్డ్ ఎందుకు ఇంత గట్టిగా చెప్పగలుగుతున్నానంటే, చూసిన చాలామంది సోషల్ మీడియాలో పేజీలకు పేజీలు రివ్యూస్ రాస్తున్నారు. జనరల్గా సినిమా చూసినప్పుడు ఎవరికైనా ఆ సినిమా బాగా నచ్చి రాయాలనుకున్నప్పుడు వాడు ఆ అమ్మాయి ప్రేమలో పడ్డాడు, ఈడొచ్చాడు, ఈ అడ్డు జరిగింది, ఇది జరిగింది, కథ రాస్తారు. కానీ దొరసాని సినిమా గురించి సినిమా చూసిన ప్రేక్షకులు ఏం రాస్తున్నారంటే ఒక వ్యవస్థ గురించి రాస్తున్నారు. అంటే ఆ వ్యవస్థలో మేము ఇచ్చిన డీటెయిలింగ్, ఆ వ్యవస్థలో ఇద్దరు ప్రేమలో పడితే వాళ్ళ జర్నీ ఎలా సాగింది, ఆ లోతుల్లోకి వెళ్ళి రాస్తున్నారు. అంటే ఒక సినిమాని మించి ఇంకేదో ఉంది, దాన్ని అర్థం అంటే వాళ్ళకు అది అందుతుంది, దాన్ని అర్థం చేసుకొని దాన్ని రాస్తున్నారు. అక్కడ నేను ఒక సినిమాని మించి ఒక సక్సెస్ అయిన భావన కలుగుతుంది. దొరసాని సినిమా ఆడియన్స్ ఎక్స్పీరియన్స్ చేస్తున్నారు, వాళ్ళకు విపరీతంగా నచ్చుతుంది. కొంతమందికి ఎవరికైనా నచ్చట్లేదేమో తెలియదు, కానీ ప్రేక్షకులకు నచ్చుతుంది. అంటే ఆడిటోరియంలో ప్రేక్షకులు సినిమా చూస్తారు కదా, వాళ్ళకు నచ్చుతుంది. సో మేము సక్సెస్ అయ్యాం. దొరసాని సినిమా అనేది ఇప్పుడు ఒక సక్సెస్ఫుల్ సినిమా. అలాగే ఒక వారం రోజులు ఆడిటోరియంలో ఉన్నంతసేపే దాని గురించి మాట్లాడుకొని ఆ తర్వాత వదిలేసే సినిమా అయితే కాదు. అది నాకు ప్రూవ్ అయింది. ఇది కొన్ని సంవత్సరాల పాటు దొరసాని సినిమా గురించి ఎక్కడో ఒక దగ్గర మాట్లాడతారు, అది వాళ్ళు ఇచ్చే స్పందన ద్వారా నాకు అర్థమవుతుంది.